އުއްމީދުގެ އަލިކަން އެގެނައި ކުޑަކުޑަ ސިއްރުން. އުއްމީދު އުފައްދާފިޔޭ މުޅި ދޭހަށަށް ރަމްޒުން. އިރު އޭގެ ޝުޢާއަށް ބުނިއަޑު އިވުނޭ ސިއްރުން. ދިރުވާށޭ ހަވީރާ ހެނދުނާ ރީތި މިސާލުން. އުފާ ހިތްވެދާ މަގު ދަނީ ހުޅުވެމުންނޭ. ލަފާ ކަމުގެ ތަރި އަންނަނީ އަލިވަމުންނޭ. ހިތާމާގެ ހުރި އަސަރުތައް ދަނީ ފިލާގެންނޭ. ނިތާ ކޯފަތުން ވެސް ދަނީ ފުހެވެމުންނޭ. ފުރާނާގެ ދޫ ހަރު އަޑުންނޭ ގޮވާލަނީ. މުރާދޭ މި ޙާޞިލް ވަނީ ދެން ކަތުންނޭ. ޒަމާނުއްސުރެން ހޯދަމުން އައި ޖައުހަރު ދިމާޔަށް މިހެރަ ފެންނަމުންނޭ ދަނީ. އާދެ، މިކަހަލަ އުފާވެރި ޖަލްސާއަކަށް އެއްޗެއް ދަންނަވަން މަސައްކަތް ކުރާއިރު، މީގަ ފަސޭހަ ގޮތަކީ ކޮންމެވެސް ޅެންވެރިޔަކު ލިޔުއްވާފައިވާ ބައިތެއް ހޯދާ އެ ބައިތަކުން ވާހަކަ ފެށުން. ދެންމެ އަޅުގަނޑު މި ދަންނަވާލީ ފަޟީލަތުއްޝައިޚް އަލްއުސްތާޛު މުޙައްމަދު ޖަމީލް ދީދީ ލިޔުއްވާފައިވާ ޅެމަކުން ބައިތެއް. ރަހީނެއް ނުކުރެވޭނެ ދުލެއް، އަސީރެއް ނުކުރެވޭނެ ހިތެއް، ނަހީއެއް ހުއްދަވާނެ ގޮތެއް، ޔަޤީން އެކަމެއް ނުކުރެވޭނެ. ކިޔާ ޅެން ރާވަރާ ނުކިޔަން، ޚިޔާލާ ފިކުރު ހުއްޓާލަން، ލިޔާ ބަނދި ފަރިހި އަޑުނާހަން، ބިރާ އަނިޔާ ނުކުރެވޭނެ. ނުކުރެވޭނެ އިނގޭތޯ، ނުކުރެވޭނެ. ލިޔާ ނޫހާ ތަކެތި ނުބަލަން، ކިޔާފައި ލެއްޕުމަށް އެންގުން، ރިޔާ ދަށުގާވެ ގޮތްހުސްވުން، ހިލާ ތިޔަކަން ނުކުރެވޭނެ. ހިޔާ ނުލިބޭ ގަހެއް ހެއްދުން، ކިޔާ ޅެންތައް ފަރިއްސަށްވުން، ނިޔާ އަނިޔާވެ އޮޅުވާލުން، ވިޔާ ނުދައޭ ބުނެވިދާނެ. ހުއްދަ ނުނަގާ، ފާސް ނުކޮށް، 50 ރުފިޔާގެ ފޯމެއް ނުނަގާ އެ ޅެމެއް މި ކިޔާ ނިންމާލީ.